Jorhat district laga Teok te last 3 din pra Ijtima prayer program kuntu Muslim community pra organize kurishe. Tate North East laga Nagaland, Manipur, Arunachal Pradesh pra bi devotees khan ahikena prayer program te participate kurishe. Aru etu ground te aji holy atmosphere thakishe. Gutei desh pra Muslim community laga ekta dangor Maulana khan bi ahikena prarthana kurishe. Aru sob desh te juli thaka communal atmosphere hatai kena Hindu, Muslim aru Christian sob milina modot kurina age jabole request kurishe. Etia reporter Deep Saikia laga details janibole sabo, epi etu laga ground report. ولم يولد ولم يكن له كفوا أحد. الحمد لله الذي لم يتخذ ولدا ولم يكن له شريك في الملك ولم يكن له ولي من الذل وكبره تكبيرا. الحمد لله حمدا يوافي نعمه ويكافئ مزيدا. ربنا لك الحمد كما ينبغي لجلالك وجهك وعظيم سلطانك. يا من لا تراه العيون يصفون، ولا تغيره الحوادث، ولا يخشى الدوائر، يعلم ما Hornbill TV এতিয়া প্ৰেজেণ্ট আছে যোৰহাট ডিষ্ট্ৰিক্ট লগা টিয়ক তে আৰু এতিয়া টেলিভিশ্যন স্ক্ৰীণ তে দেখি থকা নিচিনা ভিডিঅ' জাৰ্নেলিষ্ট পৰা চাৰাউণ্ডিং একবাৰ দেখাবলৈ ৰিকুৱেষ্ট কৰিব। এতিয়া মই কোনটো জাগাতে আছে, এইটো আছে টিয়ক, যোৰহাট ডিষ্ট্ৰিক্ট লগা টিয়ক। আৰু এতিয়া আপুনি খান দেখি থকা নিচিনা টেলিভিশ্যন স্ক্ৰীণ তে একটা মুছলিম কমিউনিটি লগা কোনটো ইজতেমা কয়, আজি লাষ্ট 3 ডেইজ পৰা ইয়াতে all over India পৰা, অল অভাৰ কাণ্ট্ৰিৰ পৰা, আলাগ আলাগ জাগা পৰা তাখান লগা ধৰম তে মানা ডাঙৰ ডাঙৰ ডেজিগনেশ্যন তে থকা মানুহ খান ইয়াতে আহি কেনে চব মানুহ কাৰণে, সাৰা ৱৰ্ল্ড কাৰণে একটা প্ৰাৰ্থনা কৰা লগা একটা দিন আছে, কোনটো ইজতেমা কয়। আৰু একটা এতিয়া দোৱা লগা মুভমেণ্ট যাই আছে আৰু হৰ্ণবিল টিভি লগা স্ক্ৰীণ তে দেখি থকা নিচিনা তাখান লগা ধৰম গুৰু খান পৰা দোৱা কৈ কোনটো প্ৰাৰ্থনা কৰি দি আছে। আৰু all over world তে কি চিটুৱেশ্যন যাই আছে, কেনেকা একটা বেয়া এটমছফিয়াৰ পৰা কমিউনেল সদায় একটা নতুন নতুন খবৰ আহি আছে, হিন্দু মুছলিম লগা বাৰ বাৰ ঝামেলা ওলাই আছে। এনেকা একটা কাণ্ট্ৰি লগা ভাল ষ্টেটাছ আনি দিব নিমিত্তে টিয়ক তে, যোৰহাট ডিষ্ট্ৰিক্ট লগা টিয়ক তে মই ক'ব, ভিডিঅ' জাৰ্নেলিষ্ট পৰা অলৰেডি আপুনি খানকে এইটো দোৱা লগা এটমছফিয়াৰ দেখাই আছে। আৰু ইয়াতে নাগালেণ্ড পৰা বি বেছিভাগ ডিভ'টিজ আহি কেনে আছে, অৰুণাচল পৰা আছে, মণিপুৰ পৰা আছে, অল অভাৰ ৱৰ্ল্ডতে থকা, অল অভাৰ কাণ্ট্ৰিতে থকা ভেৰিয়াছ পাৰ্ট পৰা ইয়াতে মুছলিম কমিউনিটি খান লগা মানুহ ইয়াতে আহি কেনে, ডিভ'টিজ খান আহি কেনে, তাখান লগা ধৰম গুৰু খান কোনটো already north India লগা বেছিভাগ কোণাৰ পৰা আহিছে আৰু তাতে তাখান প্ৰাৰ্থনা কৰি দিয়া লগা একটা মুভমেণ্ট হৰ্ণবিল টিভি লগা স্ক্ৰীণতে দেখাই আছে। অলৰেডি মখান নাগালেণ্ড লগা ডিভ'টিজ খানকে বি এইটো দোৱা খতম কৰাৰ পিছতে কথা কৰিবলৈ ট্ৰাই কৰিব। আৰু এতিয়া টেলিভিশ্যন স্ক্ৰীণতে দেখি থকা নিচিনা এইটোতো 3 ডেইজ পৰা হৈ আছে আৰু 3 ডেইজ লগা আজি লাষ্ট ডেট আছে আৰু ইয়াতে এইটো চব মানুহ মিলি কিনে একটা প্ৰাৰ্থনা লৈ লাই আছে। আৰু এইটো কি আছে কৈছে ক'লে, ভাল পৰা মখান হিন্দু হবি, মুছলিম হবি, খ্ৰীষ্টান হবি, একটা কাণ্ট্ৰিতে, একটা ফ্ৰেণ্ডশ্বিপতে, একটা মিলা মিলিতে থাকি কিনে একজন একজন লগা মদত কৰি কিনে দুনিয়াটো আগে লৈ যোৱা লগা তাখান লগা একটা প্ৰাৰ্থনা লগা পাৰ্পজ আছে। আৰু যিটো টাইমতে এতিয়া ইণ্ডিয়াতে hobby, all over ৱৰ্ল্ডতে একটা কমিউনেল ফাইট হৈ আছে কমিউনিটি খান ভিতৰতে, এইটো খান চব খতম কৰি দিবনে, চব ধৰম খানটো একজনে ভগৱান আছে, এইটো লগা পাৰ্পজতে তাখান এইটো দোৱা কৰা। আৰু এতিয়া দেখি থকা নিচিনা বাচ্চা খান পৰা বি আপুনি, মই ভিডিঅ' জাৰ্নেলিষ্টকে দেখাব, বেছিভাগ বাচ্চা ইয়াতে কোন একদম ইন'চেণ্ট আছে, এইটো খান বি আহি কেনে প্ৰাৰ্থনা কৰি দিয়া দেখি আছে। আৰু অলৰেডি মাইকতে এতিয়া কোনটো আছে, এইটোতো তাখান লগা প্ৰাৰ্থনা যায়। একটা হলি মুভমেণ্ট, যেনেকা মখান হিন্দু ধৰম খান বি, খ্ৰীষ্টান ধৰম খান কি নিজৰ চাৰ্চতে, নিজৰ টেম্পলতে যাই কেনে কৰে, ঠিক as well as Muslim community খান মানুহ খান লগা বি ইয়াতে একটা জাগা লগা মানুহ নহয়, হাজাৰ হাজাৰ লাখ লাখ মানুহ ইয়াতে হৈছে। অল অভাৰ কাণ্ট্ৰিৰ পৰা আহি আছে। ভিতৰতে নাগালেণ্ড লগা একটা jaga bi banai kene ase, kot Nagaland pra beshi bhag devotees ahi kene moikhan dikhi pai ase. Aru etu moment tu ekta holy moment ase, moikhan speechless, moikhan kobole napara laga, takhan laga ki moment ase, moikhan jeneka nijor nijor dhorom ke ekta holy place, mane etu ekta holy place hisab te hoise. Aru apni dur dur tak dikhibo, eneka ekta atmosphere ase, kote khali devotees pabo, sob manu mili kene pura prarthana laga din. Aru ami khan bi Hornbill TV aji beshi bhag yate Nagaland laga manu log paise, piche te bi kotha kuribole try kuribo. Aru eneka ekta atmosphere kuntu dekhabole bishi khushi bi pai ase moikhan, kele mane secular country koa tu etu ase, Hindu, Muslim, Christian, Sikh, Isai, kiman manu ase, sob ekta umbrella te bohi kene ekta Bhagwan ke he prarthana, sob tu modot baji kuri kene dunia tu age loi jabole laga ekta din ase. Aru Dijue Hornbill TV aji yate present hoi kene devotees khan laga prarthana kura laga ijtema kuntu last days apni khan logote pohonchai di ase.